ตังหลายจงเปล่งวาจาว่าสาธุสัตว์ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย ธรรมนั้นพวกท่านทั้งหลายจงเปล่งวาจาว่าสาธุสัตว์ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป็นกำสั่งสอนของพระผู้มีพระภาค ขอน้อมอภิวาทวันตาแด่พระอริยสงฆ์เจ้าสี่กู่แปดจ๋ำพวก ขอความผาสุกวิหารธรรมบังเกิดกับบรรดาสาธุชน อุบาสกะอุบาสิกา ญาติโยมผู้แสวงหาความพ้นทุกข์จากสังสารวัฏน้อยใหญ่ตังหลาย ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ช่วงเวลา 5 นาฬิกา ถึงเวลา 6 นาฬิกา เป็นระยะเวลาอยู่ 1 ชั่วโมงด้วยกัน และเช่นเคยดำเนินรายการโดยอนาลัย อนาลโย โดยตี้สาธุชนญาติโยม สามารถติดตามรับฟังรายการได้ ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมหลวงพ่อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงพ่อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจนถึงสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ลิงก์สัญญาณออกอากาศ นำเอาธรรมะอันเป็นประโยชน์จนะเหล่านี้ ไปสู่โสตประสาทของบรรดาท่านผู้ฟังทุกๆ ท่าน โดยตี้ศรัทธาสาธุชนญาติโยมสามารถติดตามรับฟังรายการสดได้ตาง YouTube Channel 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตลอดจนถึงติดตามรับฟังรายการย้อนหลังได้ โดยไปตี้โปรแกรม YouTube พิมพ์คำว่าใต้ฮ่มพระรัตนตรัย และเช่นเคยช่วงท้ายของรายการ สามารถโทรเข้ามาร่วมในการสนทนาปราศรัย อู้จ๋าธรรมะ ธรรมสากัจฉา ตลอดจนถึงหื้อกำลังใจ๋ผู้จัดรายการได้ ตางหมายเลขโทรศัพท์ 063 839 9309 063 839 9369 พุทธวิสุทธิ์ผุดผ่องใส ตัดมูลกิเลสไกล หลีกละเนยสิ่งรื่น ศรัทธาสาธุชนญาติโยมทุกๆ ท่าน ธรรมชาติของจิตนั้นจะไหลจากตี้สูงลงตี้ต่ำ เพราะธรรมชาติของจิตเป๋นตั๋วตี้สะสมอารมณ์ ตังอารมณ์ฝ่ายดีและอารมณ์ฝ่ายบ่ดี แต่ก็เป๋นเรื่องตี้แปลกเหมือนกั๋นว่า จิตเนี่ย ถ้าเฮาบ่ฝึกหื้อดีแล้ว มันจะไหลไปต๋ามกระแสอารมณ์ตี้มันบ่ค่อยดี อารมณ์ตี้มันบ่ค่อยดี คืออารมณ์อะหยัง ศรัทธาอาจจะเกยได้ยินกำว่าลมบ่จอย ลมบ่จอยก็คือลมบ่ดี หรืออารมณ์ตี้มันบ่สุนทรียภาพ หมายความว่าเป๋นอารมณ์ตี้เฮาบ่ม่วนอกบ่ม่วนใจ๋ มีอาก๋านร้อนรุ่มกลุ้มใจ๋ มีอาก๋านฮู้สึกอยากจะตอบโต้ หรือมีอาก๋านตี้บ่เปิงกวนตางจิตใจ๋ ยกตั๋วอย่างเช่น ความโขด ความเกลียด ตี้เกิดขึ้นบ่ได้ดังหวัง อย่างเนี้ยเรียกว่าอารมณ์บ่จอย หรือว่าอารมณ์บ่ดี ใผตี้ทำหื้อตั๋วเก่าเกิดอาก๋านอารมณ์บ่จอยนะ บ่เป๋นไปดังหวัง ก็เป๋นอารมณ์ตี้บ่ดี ธรรมชาติของจิตนั้น เกิดดับ เกิดดับตลอด บ่ได้มีใผเป๋นเจ้าเข้าเจ้าของ แต่เนื่องจากว่าเฮาหลงมายึดติด ในความกึ๊ดตี้ว่าจิตเนี่ยเป๋นเฮา พอบ่มีอะหยังเป๋นเฮาแล้วเนี่ย ก็ฮู้สึกว่าว้าเหว่ และก็ฮู้สึกบ่มีเป้าหมายว่าตกลงแล้วเฮาเป๋นใผ นั่นละเป๋นตี้มาของกำว่าความตุ๊กข์ ท่านตังหลายบ่ต้องเอาหยังนัก ลองพิจารณาว่า ถ้าเฮามีโทรศัพท์มือถือสักเครื่องนึ่ง เช่นว่าไอโฟนตี้มีราคาแปงๆ หรืออาจจะมีซัมซุง หรืออาจจะมียี่ห้ออื่นๆ ก็แล้วแต่ ตี้เฮาใจ๊ประโยชน์อยู่ทุกๆ วัน ทุกๆ คนเนี่ย ลองเฮามีสักเครื่องนึ่ง ตี้มีราคาแปง 3-4 หมื่นบาท ต๋ามโปรโมชั่นของเปิ้นตี้เสนอออกมาก็ดี กับโทรศัพท์รุ่นเก่าๆ ตี้บ่สามารถจะเล่นแอปพลิเคชันอื่นได้ บ่ว่าจะเป๋นยูทูบ บ่ว่าจะเป๋นติ๊กต็อก บ่ว่าจะเป๋นตางโปรแกรมอื่นๆ แล้วเฮาย้อนไปในยุคสมัยของโทรศัพท์รุ่น 3355 หรือว่าโนเกียรุ่นขว้างหัวแตกตี้เฮาอู้กั๋นนั่นน่ะ สองอันนี้เวลาวางลงเนี่ย ถ้าเฮามีโทรศัพท์ตี้มันมีราคาถูกกว่า พอเวลามันหายขึ้นมา ความตุ๊กข์นั้นจะบ่เต้ากับโทรศัพท์ตี้มีราคาแปงอย่างแน่นอน เพราะว่าโทรศัพท์ตี้มีราคาแปงเนี่ย เฮาจะฮู้สึกว่าฮักและหวงแหนเป๋นจ๋ำนวนนักกว่า ความฮู้สึกนั้นต่างกั๋น พอมันหายไปแล้วเฮาจะเป๋นตุ๊กข์นัก ก็เหมือนกั๋นนะญาติโยม พอเฮาท่านตังหลายลองเปรียบเทียบว่าสิ่งไหนตี้เฮาเข้าไปยึดถือยึดมั่นถือมั่นในสิ่งนั้นแล้ว บ่มีความตุ๊กข์เป๋นไปบ่ได้ เปิ้นว่า แม้ว่าสิ่งเหล่านั้นเนี่ย มันจะจ๋ำเป๋นเหมือนกับโทรศัพท์มือถือ ถามว่าโทรศัพท์มือถือเนี่ยเฮาบ่มีได้ก่อ คำตอบคือได้ แต่ว่าเฮาก็จะเป๋นคนตี้หลุดโลกไปเลย คือหมายความว่าบ่ตันโลกเปิ้น โลกเปิ้นไปเถิงไหน บางครั้งก๋านตี้เฮามีกลุ่มมิตรสหาย มิตรแก้วสหายคำของเฮาเนี่ย จะสนทนาปราศรัย กลุ่มญาติปี้น้องตี้อยู่ไก๋ออกไป ได้อู้กั๋นตางไลน์ เป๋นกลุ่มครอบครัว ป้อแม่ลูก หรือมีเผ่าพงศ์วงศ์สิงคานญาติปี้น้องอยู่ เฮาก็บ่สามารถจะติดต๋ามลามตวยกับเปิ้นเหล่านี้ได้ เวลาคนอื่นเปิ้นถาม เปิ้นก็จะว่า เออ มันบ่ใจ้เล่นไลน์นะ มันบ่มีโทรศัพท์มือถือ มันมีแต๊ แต่มันมีรุ่นเก่าปู้น อย่างเงี้ยเป๋นต้น ก็มีตังคุณตังโต้ษ ถามว่าบ่มีได้ก่อ ก็ได้ ใจ๊ชีวิตปกติได้ก่อ ได้ก่ะ และดูเหมือนว่าปัจจุบันนั้น ก๋านตี้เฮาบ่มีสื่อเหล่านี้แล้วเนี่ย กลับทำหื้อเฮาฮู้สึกว่ามีความสุขนักขึ้นด้วยซ้ำ บ่ต้องได้ติดต๋ามรับฟังดูข่าวสารอื่นใดตี้มันวุ่นวะวุ่นวายเสนอขึ้นมาบนหน้าจอ เพราะเนื่องจากว่าถ้าเฮามีความสนใจ๋เรื่องใดแล้ว สิ่งเหล่านั้นคอมพิวเตอร์หรือระบบปฏิบัติก๋าน ก็จะประมวลในสิ่งตี้เฮามีความสนใจ๋นั้นออกมา สังเกตเต๊อะศรัทธาญาติโยมตังหลาย เวลาเฮาอู้กับเปื้อนของเฮา ตางโทรศัพท์ตางไลน์ก็ดี เฮาได้อนุญาตแอปพลิเคชันต่างๆ เหล่านั้นว่าหื้อเข้าเถิงเสียงก็ได้ เข้าเถิงภาพก็ได้อย่างเงี้ย เปิ้นก็จะเอาสิ่งเหล่านั้นเนี่ยตี้เฮาอนุญาตแล้วเนี่ยไปประมวลว่าเฮาชอบอะหยัง บ่ชอบอะหยัง ขณะเฮาอู้ว่า เออ เนี่ย เดี๋ยวเฮาก็จะไปซื้อหวยงวดนี้เนาะ สักใบนึ่ง หวยรัฐบาล ผลปรากฏว่าโฆษณาประเภทหวยก็ออกมา สนใจ๋โทรศัพท์ โฆษณาโทรศัพท์ก็ออกมา สนใจ๋เรื่องเสื้อผ้า โฆษณาเรื่องเสื้อผ้าก็ออกมา เหมือนกับว่ามันมีต๋าติ๊บฮู้ไปหมด แต่ตี้จริงแล้วสิ่งเหล่านี้ตี้เฮาบันทึกก๋านอู้ ก๋านแชร์ภาพ หรือทำสิ่งอื่นใดเนี่ย เฮาอนุญาตหื้อเปิ้นได้เข้าถึงข้อมูลของเฮา นั่นแหละฮะ เป๋นสิ่งตี้เฮาได้ปะในปัจจุบัน แล้วเมื่อมันปรากฏจดเจืออย่างอั้นแล้วเนี่ย เฮาต้านตังหลายก็ดูเหมือนว่าเฮาชอบเรื่องหยัง เรื่องฆาตกรรมกา เฮาผ่อบ่อย สนใจ๋เรื่องอะหยังอื่นใด เฮาชอบเรื่องนั้น ก็จะปรากฏเรื่องราวเหล่านั้นบ่อยครั้ง จ๋นบางครั้งเนี่ย เฮาฮู้สึกเครียดกับเรื่องเหล่านั้น ทั้งตี้บ่ใจ้เป๋นเรื่องของเฮา ฆาตกรรมอำพราง ปล้นฆ่าชิงทรัพย์ หรือเรื่องราวอื่นใดวุ่นวะวุ่นวายไปหมด ไถแล้วไถแหมอะ ไถในตี้นี้หมายถึงว่าเอามือปัดไปปัดไปเนี่ยนะ ก็จะปะเรื่องราวหมู่เนี้ยซ้ำๆ อยู่ ฮู้สึกว่าจิตเนี่ยมันบ่ได้พัก เมื่อจิตบ่ได้พักก็เกิดความฟุ้งซ่าน ความเครียดตวยมา ศรัทธาญาติโยมตังหลาย ฮู้สึกหดหู่ ซึมเศร้าก็มี แต่ก็บ่ได้หมายความว่าสื่อเหล่านี้บ่ดีนะ เพราะว่ามันอยู่ตี้เฮาจะเสพ สื่อตี้เฮาได้ฟัง เฮาได้ผ่อ เฮาได้สัมผัสเนี่ย มีทั้งคุณและโทษ มีทั้งประโยชน์และบ่ใจ้ประโยชน์ ยกตั๋วอย่างบางครั้งเฮาเข้าไปในสื่อเหล่านั้น ไปฟังธรรมะก็มี บทกลอนสอนใจ๋ก็มี ธรรมะจากครูบาอาจ๋ารย์ ธรรมะจากผู้รู้ตังหลาย หรือว่าสิ่งตี้เป๋นประโยชน์ ในส่วนของคุณหมอแนะนำสุขภาพร่างกาย เทรนเนอร์จากผู้ตี้แนะนำในเรื่องของก๋านออกก๋ำลังกายนะ ก๋านนวด นวดฝ่าเท้า นวดตั๋วนะ ตี้เป๋นประโยชน์ หรืออาหารตี้เป๋นประโยชน์สำหรับเฮา กิ๋นอาหารอย่างบ่แสลง อาหารเจ็ดอาหารตี้เป๋นประโยชน์ ทำหื้อร่างกายแข็งแรง สามอาหารหลักตี้เป๋นเหตุทำหื้อไตนั้นพังลง อย่างเงี้ยเป๋นต้น เฮาก็จะปะเรื่องหมู่เนี้ยเยอะแยะมากมายเลย ฉะนั้นมันอยู่ตี้เฮาเลือกจะบริโภค ถ้าย้อนกลับถามไปว่า ถ้าเฮาบ่มีโทรศัพท์ยุคสมัยใหม่แบบเนี้ย บ่ว่าจะรุ่นเก่ารุ่นใหม่แล้ว เฮาบ่เอาเหียเลย เฮาอยู่ได้ก่อ คำตอบคืออยู่ได้ก่ะ แต่เฮาอาจจะตกโลกไป บ่ตันโลก สองก็คือถ้าหากว่ามีแล้วแต่ใจ๊แบบยุคเก่าเหรอ ก็ตกยุคเหมือนกั๋น แต่อย่างน้อยตี้สุดก็ยังโทรหาคนนั้นคนนี้ได้ โปรโมชันนั้นโปรโมชันนี้ต๋ามค่ายของแต่ละค่ายตี้เป๋นผู้จัดก๋าน หรือว่าเป๋นผู้ตี้นำเสนอหื้อเฮาได้ซื้อ แล้วเฮาซื้อมาใจ๊นะ ค่ายโทรศัพท์ก็มีโปรโมชัน นึ่ง สอง สาม ลดแลกแจกแถมก็แล้วแต่โปรโมชันนั้นๆ ออกมา หรือว่าเฮาจะใจ๊มือถือตี้ตันสมัยยุคปัจจุบันเนี่ย ญาติโยมตังหลาย แล้วต้านตังหลายลองกึ๊ดว่า จิตเนี่ยมันสะสมอกุศลมาตั้งแต่ไท้แต่เดิม แรกเริ่มเดิมทีนั้นจิตเนี่ยเป๋นจิตตี้ประภัสสร คือจิตตี้สะอาดผ่องใสบริสุทธิ์ แต่พอกิเลสมันจรเข้ามา ก็ดูเหมือนว่าทำหื้อจิตนี่เศร้าหมองลง อุปมาเหมือนกับน้ำในแก้วตี้ใสสะอาด แล้วเฮาเอาสีอะหยังหยดลงไป ถ้าเอาสีแดงหยดลงไปก็ก๋ายเป๋นน้ำแดง สีเขียวหยดลงไปก็ก๋ายเป๋นน้ำเขียว สีเหลืองหยดลงไปก็เป๋นน้ำเหลือง ถ้าหากว่าสีดำหยดลงไปก็ก๋ายเป๋นน้ำดำ อย่างเงี้ยเป๋นต้น จิตใจ๋ก็เหมือนกั๋นนะฮะ ธรรมชาติของจิตนั้นจะไหลลงสู่ตี้อันเป๋นอกุศล คือความโลภ ความโกรธ ความหลง เมื่อเฮาปล่อยจิตปล่อยใจ๋ไปเนี่ย มันจะไหลเวียนไปแต่สิ่งเหล่านั้น พอเวลาเฮาสังเกตอะ เวลาเฮานั่งอยู่กับตี้ มันจะกึ๊ดไปในอดีต กับกึ๊ดไปในอนาคต น้อยครั้งนักตี้มันจะอยู่กับปัจจุบัน อันนี้เรื่องแต๊ก่อโยม คือหมายความว่ามันจะกึ๊ดไปคนเดียวมันนะ ถ้าเวลามีใผมาถามเฮาว่ากึ๊ดอะหยังก่อ เฮาก็ว่าบ่ได้กึ๊ดหยัง ก็เพราะแม่นอะ เฮาบ่ได้ตั้งใจ๋กึ๊ด แต่ความกึ๊ดหรือจิตเนี่ยมันแอ่วไปปอกไปในอดีต ไปตึงดีก็มี ฮ้ายก็มี อดีตตี้ก็จะกึ๊ด กึ๊ดไปหาสิ่งตี้เฮาภาคภูมิใจ๋ เกยร่ำเกยรวย เกยมีเงินมีทอง เกยได้มีคนนับหน้าถือต๋า มียศมีตำแหน่ง แต่สิ่งเหล่านั้นก็ปลดระวางไปต๋ามกาลเวลาแล้ว เฮาก็ยังเก็บเอาสิ่งเหล่านั้นมาภาคภูมิใจ๋ ขณะเดียวกั๋นบางครั้งก็กึ๊ดไปในสิ่งตี้เป๋นอกุศล อกุศลก็สิ่งบ่ดี สิ่งตี้เฮาเกยทำผิดพลาด สิ่งตี้เฮาเกยทำแล้ว บ่สบายใจ๋ หรือสิ่งตี้คนอื่นทำหื้อเฮานั้นต้องเจ็บช้ำน้ำใจ๋ อาจจะเป๋นก๋านโกงเฮาไปก็ดี อาจจะเป๋นก๋านทำร้ายคนตี้เฮาฮักไปก็ดี หรือแม้แต่คนฮักตี้เกยฮักอกเฮา แล้วก็จากไปอย่างบ่มีเยื่อใยกับคนอื่น แม้ว่าเนิ่นนานก๋านไก๋ เป๋นระยะเวลาเถิง 20 ปี๋ 30 ปี๋ แต่สิ่งเหล่านั้นก็อยู่ก้นบึ้งในหัวใจ๋ ดูเหมือนว่ามันจะหายไปแล้ว แต่เมื่อใดก็ต๋ามตี้เฮาไปคุยไปเคลียร์มัน ก็เหมือนเฮาไปสะกิดโดนแผลเป๋น มันก็มีความเจ็บของฮอยแผลเป๋นนั้นฟื้นคืนขึ้นมา สิ่งเหล่านี้เนี่ย พุทธเจ้าบอกว่ามันบ่มีประโยชน์ ในก๋านตี้เฮาจะย้อนฟังหรือว่าย้อนกึ๊ดไปในเรื่องอดีตบ่มีประโยชน์เลย เว้นแต่อย่างเดียวคือเป๋นครูของเฮาเต้านั้น พอกึ๊ดไปปุ๊บเฮาก็ตัด บ่ต้องกึ๊ดนัก ฮู้อยู่ว่าเรื่องเหล่านี้มันเกิดขึ้นแล้ว มันจะเป๋นครูสอนเฮา เฮาจะบ่ทำสิ่งผิดพลาดเหล่านี้แหม สิ่งผิดพลาดในอดีตตี้เฮาเกยเลี้ยงลูกของเฮาด้วยความต๋ามอกต๋ามใจ๋จ๋นเสียคนไปก็ดี หรือสิ่งตี้เฮาเกยโดนคนนั้นด่าเฮา โดยตี้เฮาบ่มีความผิด ยัดเยียดความผิดหื้อเฮาต้องขึ้นโรงขึ้นศาลก็ดี สิ่งเหล่านั้นผ่านมาเป๋น 10 กว่าปี๋แล้ว คดีก็ตัดสินแล้ว ทุกอย่างก็จบลงไปแล้ว แม้ว่าเฮาจะถูกพิพากษาหื้อมีความผิดอยู่ในระดับนึ่งก็ต๋าม ต้องเสียทรัพย์สินสิ่งของนะ ต้องถูกปรับสินไหมก็ดี เสียจื้อเสียเสียงก็ดี หรือแม้แต่ต้องเสียทรัพย์อันเกิดจากบุคคลอื่นได้มาฉ้อโกง ยกตัวอย่างเช่น พวก call center ก็ดี สแกมเมอร์ก็ดีเนี่ย ทำหื้อเฮาต้องเสียเงินเสียทองไป โดยตี้เฮาบ่ได้ไปเบียดเบียนบีฑาใผ ตั้งอกตั้งใจ๋ทำงานของเฮาด้วยความสุจริต หลังสู้ฟ้าหน้าสู้ดิน หรือว่าอดหลับอดนอนอยู่กับโต๊ะทำงานอยู่มาโดยตลอด หวังใจ๋ไว้ว่าเมื่อเกษียณอายุราชการก็ดี อายุนักมาแล้วก็ดี จะได้ใจ๊สอยบริโภคเงินทองเหล่านั้นด้วยความผาสุก เก็บหอมรอมริบไว้เพื่ออนาคต เพื่อชีวิตในอนาคตของเฮา แต่แล้ว ณ วันนึ่ง อนาคตเหล่านั้นก็พังทลายลง ยังบ่มีชิ้นดีเลย ทั้งๆ ตี้เฮาบ่เกยตี้จะไปเบียดเบียนบีฑา บ่เกยแม้แต่จะฮู้จักเขาด้วยซ้ำ ความเจ็บอกเจ็บใจ๋ น้อยเนื้อต่ำใจ๋ตั๋วเก่า ด่าตั๋วเก่าว่าเฮาหยังมาซื่อบื้อแต๊ ไปหลงเจื้อคนเหล่านี้ เฮาเป๋นเถิงระดับครูบาอาจ๋ารย์ ระดับผู้บริหารจั๊นสูง หรือเฮาหยังมาน้อยใจ๋แต๊ เฮาหยังบ่มีความฮู้ ถ้าเฮาเป๋นคนหลักกว่านี้ มีความฮู้กว่านี้ เฮาก็จะบ่หลงผิดเจื้อคนเหล่านี้ไป ความฮู้สึกเหล่านี้เนี่ย มันบั่นทอนจิตใจ๋ของเฮานัก ญาติโยมตังหลาย ย้อนกลับไปเมื่อใดเนี่ย มันย้อนไปคนเดียวนะ ย้อนไปด้วยอนุสัย คือความเคยชินของเฮา กลับไปสู่ในอารมณ์เหล่านั้น บรรยากาศเหล่านั้น เสมือนนึ่งว่าเฮานั้นอยู่ในอารมณ์นั้นใหม่ๆ และเป๋นปัจจุบันด้วยซ้ำ นี่คือเฮาถูกจิต เฮาถูกอนุสัย คือกิเลสตี้นอนเนื่องอยู่ในใจ๋เนี่ย หลอกลวงเฮาแล้ว กำว่าหลอกลวงหรือมายา แปลว่าบ่แต๊จริง บ่ใจ้ บ่เป๋นเรื่องจริง บ่เป๋นเรื่องตี้เฮาควรตี้จะเอามาใส่ใจ๋ ต่อหื้อมันจะเกยเกิดขึ้น มันก็เป๋นอดีตไปแล้ว มันจบไปแล้ว มันดับไปแล้ว ตั๋วเฮาเองอยู่ปัจจุบันก็บ่ใจ้คนเก่าละ เฮาบ่ใจ้คนเก่าในต๋อนนั้นเมื่อ 20 30 40 50 ปี๋ เฮาบ่ใจ้หนุ่มสาว บ่ใจ้ละอ่อน บ่ใจ้บ่าวแท่ว บ่ใจ้สาวน้อยจิ๊ฮิดแล้ว บ่ใจ้คนตี้มีบ่ามีแฮง ตี้เยียะก๋านยังฟ้าผ่าละ บ่ใจ้คนตี้ลุกไปไหนก็พึด นั่งไปไหนก็บุบเดียวง่าย ปัจจุบันลุกก็โอย นั่งก็โอย ถ้าเฮาเป๋นคนเก่า เฮาจะบ่มีสภาพแบบนี้แหละโยม ฉะนั้นความกึ๊ดเก่าๆ เหล่าเนี้ย มันบั่นทอนจิตใจ๋ของหมู่เฮาเหลือเกิน แล้วถามว่าห้ามมันได้ก่อ ห้ามก็บ่ได้ตวยนะ แต่สิ่งตี้จะสามารถสกัดกั้นมันได้ พระพุทธเจ้าว่ามีอยู่ นั่นก็คือสติ สติเต้าอั้นมีคุณูปการมากมายมหาศาลเหลือเกิน แต่เฮาเอามาใจ๊น้อยตี้สุด ถ้าเป๋นภาษาอภิธรรมคือเจตสิกฝ่ายดี ถ้าหากว่าเป๋นธรรมะก็อู้กั๋นง่ายๆ คือสตินะ เป๋นตั๋วตี้ทำหื้อเฮาฉุกคิดขึ้นมาและตัดกระแสต่างๆ เออ กูกึ๊ดอะหยังไปน่ะ นะ เออ เฮากึ๊ดอะหยังไป กึ๊ดไป โอ้ บ่กึ๊ดมันเนาะ บ่มีเรื่องมีราวตี้ดี ต๋ายอย่างมันเต๊อะ นี่นะ บางคนก็ปลงได้อย่างนี้ ตัดไปเลย แล้วจะอยู่กับปัจจุบันทันที เพราะมันบ่มีประโยชน์ บ่ว่าดีก็ต๋าม บ่ดีก็ต๋าม แม่นเฮาอาจจะบอกว่า เอามากึ๊ดแหมก้ามันดีอะ มันปลาบปลื้มปีติใจ๋ แต่สิ่งเหล่านั้นก็จบไปแล้ว บ่มีอะหยังดี ถ้าโยมจะกึ๊ดเนี่ย แนะนำหื้อโยมกึ๊ดเรื่องศีลเรื่องตานดีกว่า ถ้าจะแนะนำนี่นะ สิ่งตี้ผ่านมาแล้วเนี่ย เปิ้นอนุญาตอยู่หน้อย ในเรื่องของก๋านหื้อตานเนี่ย มันจะมีอยู่เจตนาสามก๋าน คือบุพเจตนา เจตนาก่อนตี้จะหื้อ ก่อนหื้อมีใจ๋อันเจตนาตี้จะหื้อ ขณะตี้หื้อ มุญจนเจตนา มีใจ๋อันเลื่อมใสศรัทธา อปราปรเจตนา เนี่ย ตั๋วเนี้ย เมื่อหื้อตานแล้วบ่กิ๋นแหนงแคลงใจ๋ แคลงใจ๋ พอเฮาได้นึกเถิงตานแล้วก็มีความปีติ อันนี้ก็สามารถจะระลึกได้ ก็เป๋นกุศล เป๋นกุศลอยู่ กึ๊ดได้อยู่ แต่ถ้าอู้เถิงระดับปรมัตถ์ตี้เฮาจะต้องทิ้งอารมณ์ระดับผู้ปฏิบัติธรรมแล้วเนี่ย สิ่งเหล่านี้มันก็ยังเป๋นก๋านปรุงแต่งนะ ปรุงแต่งจิตหื้อไปสู่ความเกิดแหมกำนึ่งได้ อันเนี้ยความกึ๊ดนี่แหละญาติโยมตังหลาย มันเป๋นภพน้อย ตี้เปิ้นฮ้องว่าภพน้อยภพใหญ่ตังหลายเนี่ย ท่องเที่ยวในสังสารวัฏเนี่ย ภพน้อยนี่ก็คือความกึ๊ดเฮานี่แหละญาติโยม กึ๊ดอะหยังอยู่ ถ้ากึ๊ดด้วยความโขดความเกลียด อารมณ์โขดความเกลียดอยู่ในหั้น แน่นอนเลย กามาวจรภูมินะ ตึง 11 ภพภูมิเนี่ยนะ มีอบายภูมิสี่ นรก เปรต อสุรกาย สัตว์เดรัจฉาน เฮาก็จะไปด้วยความกึ๊ด ด้วยอำนาจโทสะ ก็คือไปนรกแน่นอน เมื่อใดตี้เฮากึ๊ดด้วยความฮู้สึกโลภนะ มีความโลภ ความอยากได้ ความอยากมี อยากเป๋น สิ่งเหล่านั้นเนี่ย ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาไปสู่อบายภูมิ ตี้ฮ้องว่าเปรตและอสุรกาย แล้วเมื่อใดก็ต๋ามตี้เฮาบ่มีสติประคับประคองอยู่ ปล่อยจิตหื้อล่องลอยไหลไปต๋ามกระแส ได้เป๋นวันๆ เลยนะบางคนเนี่ย อันนั้นแหละก่ำลังเสวยภพน้อยของความเป๋นสัตว์เดรัจฉานอยู่ ตี้เฮามีคติของเฮาตี้จะต้องไป คือก๋านเป๋นสัตว์เดรัจฉาน ฟังดูแล้วสัตว์เดรัจฉานเป๋นหมูหมากาไก่ เป๋นนก เป๋นสัตว์น้ำเนาะ เป๋นสัตว์เลื้อยคลาน เป๋นอะหยังก็แล้วแต่ ก็ดูเหมือนว่าจะมีความตุ๊กข์น้อยกว่าผู้ตี้ต๋ายไปแล้วไปเป๋นสัตว์นรก ไปเป๋นผีเปรต อันนี้แต๊ก่ะ แต่หาฮู้ไหมว่าไอ้ความตี้เฮาไปเกิดเป๋นสัตว์เดรัจฉานเหล่านี้เนี่ย เวียนว่ายต๋ายเกิดกว่าจะได้ปิ๊กมาเป๋นคนเนี่ย ยากยิ่งกว่าเขาเหล่านั้นแหม เพราะว่าด้วยอำนาจแห่งโมหะความหลงเนี่ย มันจะมีสติคืนขึ้นมาเพื่อจะมาเกิดเป๋นมนุษย์เนี่ยยากยิ่ง ฉะนั้นอย่าได้สล่ำขำกาไปเป๋นสัตว์เดรัจฉาน เมื่อไปเกิดแล้วเนี่ย กว่าจะเป๋นมนุษย์ขึ้นมาได้เนี่ย ยากเย็นแสนเข็ญเหลือเกิน แทบจะเป๋นไปบ่ได้เลยนะ ดังตี้พุทธองค์ได้อุปมาไว้นะ เหมือนเม็ดดินเม็ดทรายเศษฝุ่นบนป๋ายเล็บนะ เปิ้นว่า ฉะนั้นแล้วเนี่ย กระแสทั้งหลายตี้เฮาป่อยไปกึ๊ดกึ๊ดกึ๊ดไปในอดีตเนี่ย มันตัดได้โดยสติ และก็ระงับยับยั้งตัดขาดโดยสิ้นเชิงด้วยปัญญา คือพิจารณาหันว่า อ๋อ สิ่งเหล่านี้มันก็เกิดขึ้นแล้วมันก็ดับไปแล้ว ใผตี้เกยบุบหูตี๋ต๋าเฮา ใผตี้เกยโกงเฮามาก็ดี ใผตี้เกยด่าเฮาก็ดี มันด่าตั้งแต่ตะวาละ มันด่าตั้งแต่วันก่อน มันด่าตั้งแต่เดือนแล้วละ มันด่าตั้งแต่ปี๋แล้ว แล้วมันยังดังก้องเข้ามาหูเฮาเนี่ย ก็แสดงว่าบ่านั้นมันเน็ตแต๊ เอี้ยนะ มันเน็ตแต๊ มันสามารถตี้จะอู้ก้องเข้ามาหูเฮาเนี่ย และในเมื่อเฮาบ่จอบปอใจ๋เขา บ่ยินดีกับเขา แล้วเฮาเอาเก็บมากึ๊ดนี่หยังญาติโยม นี่คือปัญญาพิจารณาหันความจริง เฮาก็บอกก็กึ๊ดก่ะ มันกึ๊ดเนี่ย ก็เพราะว่ามันกึ๊ดเพราะหยัง เพราะเฮาบ่มีสติไปห้าม เฮาบ่มีปัญญาพิจารณาว่ามันเป๋นคุณโต้ษประโยชน์ บ่ใจ้ประโยชน์ก่อ แม่นก่อโยมว่า มันมีประโยชน์ก่อนะ เอาสิ่งตี้มันผ่านมาแล้วเนี่ย อย่างกำบ่าเก่าปู้นน่ะ ค้นกำเก่าจั้งผิดกั๋นนะ ถ้าฟังผิวเผินหมายถึงกำบ่าเก่าตี้เปิ้นสอนกั๋น แล้วเอามาอู้กั๋น แล้วมันบ่ตรงความกึ๊ดกั๋นนะ ค้นกำเก่านี่ผิดหัวกั๋น อันนี้คือความหมายนึ่ง แต่ความหมายตี้แต๊จริง ตี้นัยยะแฝงของนักปราชญ์สมัยตะก่อน รุ่นนักปราชญ์ตี้ชาญฉลาดเหลือเกิน ของล้านนาของเฮาเนี่ย ค้นกำเก่าจั้งผิดกั๋นเนี่ย ความหมายก็คือไปค้นเอาความฮู้สึกนึกกึ๊ดกำเก่าตี้เขาเกยด่าเฮาไว้แล้ว แล้วเอาปิ๊กปอกมากึ๊ด อันเนี้ยเดี๋ยวมันจะได้ผิดใจ๋หัวคนนั้นแหมล่อง หรือก็มันก็จะเกิดความผิดอกผิดใจ๋ตี้ในใจ๋ตั๋วเก่าเนี่ย มันเป๋นปิ๊ดเป๋นยำอยู่ตี้นี่แหละโยม ฉะนั้นแล้วบ่มีประโยชน์จะนะอันใดเลยนะ เรื่องราวเหล่านั้น สิ่งตี้เฮาเกยผิดพลาด บ่ว่าจะด้วยความตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ดี มนุษย์คนเฮาบ่มีใผเพอร์เฟกต์สมบูรณ์แบบโยม ไปตวยหาเถาะ เกิดมาบนโลกใบนี้บ่มีใผบ่เกยทำผิดเลยน่ะ มันบ่มี ก็เพราะผิดมาก่อนนั่นน่ะ เฮาถึงทำถูกต้อง ถ้าเฮาบ่ผิดมาเหียก่อนเนี่ย เฮาจะเยียะหยังบ่ถูกต้องอะ เฮาจะบ่ฮู้สึกว่าถูกขัดเกลาจากสังคม จากครอบครัว จากคนตังหลาย เดินไปตี้ไหนเนี่ย เป๋นละอ่อน พอเดินก๋ายหน้าคนใหญ่ ป้อแม่ หรือผู้ปกครองครูบาอาจ๋ารย์ก็จะสอนว่าบ่ดีเยียะอั้น เปิ้นเป๋นคนเฒ่า บ่ดีเยียะอั้น เปิ้นเป๋นผู้หลักผู้ใหญ่ เปิ้นเป๋นครูบาอาจ๋ารย์ เปิ้นเป๋นป้อแม่ เวลาเดินผ่านหื้อก้มหน้านะ ก้มหน้าก้มหัวลง หลังต้องอ่อน เดินผ่านไป เวลาปะเปิ้นก็ยกมือไหว้ แสดงความเคารพนับถือ ผู้หลักผู้ใหญ่ก็เจ้นกั๋น พอเวลาละอ่อน ผู้มีอายุน้อยเปิ้นไหว้เฮา เฮาก็ยกมือไว้ตี้อกนะ เพื่อเป๋นก๋านฮับไหว้เปิ้น นี่คือมารยาทตี้เฮาถูกสอนมาโดยตลอด ถ้าเฮาบ่ทำผิดมาเหียก่อนเนี่ย บ่เดินลัดหน้าแม่อุ๊ยป้ออุ๊ยต๋อนนั้น บ่แล่นบ่ล่นผ่านไปก่อน เฮาก็จะบ่ฮู้ บ่ฮู้เลยว่าเฮาต้องทำความเคารพเปิ้นอย่างใด และเฮาจะบ่ถูกขัดเกลาจากสังคมหื้อเป๋นคนตี้ดีด้วยก๋ายวาจ๋าใจ๋ อย่างตี้เฮาเป๋นอยู่ปัจจุบันเนี่ย ญาติโยม ฉะนั้นแล้ว เรื่องอดีตตี้มันบ่ดีเนี่ย ก็บ่ต้องเอามาใส่ใจ๋มัน ทีนี้มาอู้เถิงในเรื่องอนาคตพ่อง อนาคตเป๋นสิ่งตี้ยังบ่เกิดขึ้น อันนี้ก็มีอารมณ์ตี้แปลกเหมือนกั๋นว่า บางครั้งจิตมันกึ๊ดปรุงแต่ง อำนาจของมันคือสังขารขันธ์ตั๋วปรุงแต่ง อดีตตะกี้มันเป๋นสัญญานะ สัญญาเมื่อสายัณห์เนาะ สัญญาแปลว่าความจ๋ำได้หมายฮู้ จ๋ำตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย และลงมาสู่ใจ๋ประมวลหื้อเฮาเนี่ยได้กึ๊ดเถิงอดีตตี้บอกตะกี้นะเนาะ มันงอกงามไพบูลย์ก็เพราะหมู่เนี่ยก่ะนะ ความจ๋ำตางต๋าเนี่ยมันดับไปละ หูมันดับ ฮูดัง ลิ้น ก๋ายมันดับไปละ แต่ว่ามันฝังอยู่ เป๋นอนุสัยนอนเนื่องอยู่ในจิตในใจ๋เลิกๆ ปู้น ทีนี้พออู้เถิงสังขารขันธ์ตั๋วปรุงแต่ง กึ๊ดไปปายหน้าเนี่ย ญาติโยมจะหันว่าบางคน หรือโดยนัก หรือแล้ว เรียกว่ากู้คนอะนะ กึ๊ดกั๋นหมด แต่จะนักจะน้อยต้านเนาะ กึ๊ดไปในอนาคต กังวลว่าเฒ่าชะแลแก่ชรามาแล้วใผจะเลี้ยง แม่นก่อโยมว่ามีก่อ เฒ่าชะแลแก่ชรามาแล้ว มีลูกเต้า บางคนเนี่ยมีลูกหลาย บางคนก็มีลูกน้อย บางคนบ่มีลูก บ่มีหลาน บางคนมีแต่ลูกบ่มีหลาน เพราะว่าเป๋นโสดก็มี บางคนบ่เป๋นโสดมีกู้ แต่เป๋นหมันก็มี จะเอาหลานเปิ้นมาเลี้ยงเป๋นลูก หรือจะเอาลูกของน้องมาเขาก็บ่มาก็มี เอามาเลี้ยงแล้วก็มี ก็แล้วแต่ว่าเฮานั้นจะมีความกังวลรูปแบบไหน บางคนกังวลว่าเฒ่ามาแล้ว โอ้ บ่มีลูกเต้าสักคนใผจะเลี้ยง ทั้งๆ ตี้แหมคนนึ่งเป๋นตุ๊กเอามือก่ายหน้าผาก ลูกกูมีห้าคน บ่มีใผเลี้ยงเลยสักคน บ่มีใผเลี้ยงกูสักคน เยียะ มันแปลกก่อโยม มันฝากอนาคตไว้บ่ได้เหมือนกั๋นนะ คนบางคนเนี่ย ขึ้นอยู่กับเหตุปัจจัยเนาะ บางคนเนี่ย ลูกมีบ่นัก คนสองคน แต่ว่าเปี่ยมไปด้วยความกตัญญูกตเวที ต่อหื้อป้อแม่บ่มีทรัพย์ ก็นึกเถิงคุณงามความดีของป้อของแม่ ตี้เกยเยียะ เกยปฏิบัติต่อตั๋วเก่าในอดีตตี้ผ่านมา ก็เลี้ยงดูปู่เสือดี แต่บางคนมีลูกเป๋นห้าเป๋นหก ถ้าขอนมันบ่มีเห็ดละ อย่าหวังจะเข้ามาใก้ ยามใดตี้ยังมีทรัพย์สินศฤงคาร ยังบ่แบ่งเงินทองเหล่านั้น บ่แบ่งมรดกตกทอดหื้อกับลูกหลานแล้วเนี่ย ก็ยังเป๋นเครื่องต่อรองได้ พอแบ่งไปเรียบร้อยแล้วปุ๊บเนี่ย ปรากฏว่าหายหน้าหายต๋าไปหมด จะมาดำหัวกั๋นเหียเตื้อง ปี๋นึ่งเตื้อง แต่ทั้งนี้และทั้งนั้นบ่ได้หมายเถิงว่าคนตี้เปิ้นมีความฮัก ความยินดีอื่นใด หรือทำก๋านทำงานอยู่ตี้ไก๋ต่างจังหวัดต่างถิ่นต่างประเทศ บ่ได้ฮักป้อฮักแม่ บ่ใจ้อั้นนะ แต่อันนี้ความหมายหมายถึงว่าคนตี้บ่ใส่ใจ๋ป้อแม่แต๊ๆ เลย อันนี้ก็เป๋นตุ๊กข์ของป้อของแม่แหมกำนึ่ง ขณะเดียวกั๋นเมื่อเฮากังวลใจ๋ไปในอนาคตว่า เอ๊ะ เฮาจะเยียะใดดีน้อ สิ่งเหล่านี้นะ เฮาจะหาเงินหาทองมาจุนเจือครอบครัวได้อย่างใด วันนี้จะไปเซาะว่าหากิ๋นอย่างใด สมัยแต่ก่อนเปิ้นกึ๊ดอี้ แต่สมัยบ่าเดี่ยวเนี่ย นั่งหน้าจอคอมพิวเตอร์ หน้ามือถือ จะขายของอย่างใดหื้อมันขายได้ แม้แต่ปัญหาของแกร็บ ผู้บริการเรื่องรถเนี่ย เวลาเฮาโทรไปกำนึ่ง สั่งแกร็บ สั่งฟู้ดลำ สั่งหมี่แพนด้าอย่างเงี้ยเนาะ สมัยก่อนเนาะ เฮาก็ได้กิ๋นข้าวละ บางคนเนี่ยว่า โอ้ ได้ฮับก๋านบริการน้อย คนโทรไปหาน้อย บ่ปอกิ๋นกับแต่ละวัน ก้าบริการพยายามจะขับรถเสี่ยง เสี่ยงต่อรถใหญ่ เสี่ยงต่อรถน้อย ตั๋วเก่าต้องไปซื้ออาหารหื้อเปิ้น สั่งเรียบร้อยต้องฟั่งไปเอา เอาแล้วก็ต้องฟั่งมาหื้อกับคนตี้เปิ้นสั่ง เปิ้นสั่งเตื้อนึ่งเนี่ย รอไปแหม 2 ชั่วโมง เปิ้นต่อไปข้างหน้าเปิ้นก็บ่ใจ๊บริการละ ตั๋วเก่าต้องพยายาม พยายามเอาใจ๋ลูกค้า พยายามต้องเร่งด่วนนะ เพราะความเร่งด่วนรีบเร็วนั่นหมายถึงว่าอันตรายต่อชีวิตก็จะเกิดขึ้นละ มีความเสี่ยงสูงไปต๋ามลำดับ แต่เยียะใดได้อะ ในเมื่อต้องปากกัดตี๋นถีบ ต้องเยียะต้องทำ บ่เยียะบ่มีก็ต้องหา บ่มาก็ต้องเซาะ บ่เยียะก็บ่มีกิ๋น ก็จ๋ำเป๋นเหลือเกินตี้จะต้องทำ ก็มาคิดอยู่ตลอดว่าวันพูกจะเยียะอะหยัง วันพูกจะไปตี้ไหน จะเยียะใดดี คิดนักเกินก็เป๋นความกังวลปรุงแต่ง จะได้ก่อจา เอ๊ะ วันนั้นเฮาก็เอาไปจ๊าเหียหน้อยนึ่ง หื้อบริการเปิ้นไปนะ อุตส่าห์ส่งอะโวคาโดไปหื้อเปิ้น อี้เนาะ เออ เน่าไปเหียแก่นนึ่ง เอี้ย หรือบางคนก็อาจว่า เออ เฮาส่งของไปนั้น ปรากฏว่าลืมไปอะ บ่ได้ตัดเสื้อนะ บ่ได้ตัดเสื้อชิ้นตังลุ่มมันออกสักกำอะ มันป่นเข้าไปนะ เปิ้นสั่งสามผืนนะ ผืนนั้นมันบ่แล้วดีอะ ต๋ายละ ลูกค้าเปิ้นจะผ่อของเฮาบ่มีคุณภาพ ต่อไปเปิ้นบ่ซื้ออะ กังวลใจ๋เนาะ บางคนก็กังวลใจ๋ว่า โอ้ ตะวาก็ส่งอาหารหื้อจ๊าไปหน้อยนะ ลูกค้าก็ถ้าจะบ่ปอใจ๋ ต่อไปบ่ใจ๊บริการเฮาเหีย ไปใจ๊บริการคนอื่นเหียก้า เฮาก็จะมีความฮู้สึกเป๋นตุ๊กข์ขึ้นมา ทั้งๆ ตี้ในความเป๋นจริงอะ คนอื่นอาจจะบ่กึ๊ดหยังก็ได้นะ อาจจะบ่ได้ถึงขนาดนั้น อาจจะเข้าใจ๋ว่าทุกๆ คนมีความผิดพลาดได้ หรืออาจจะกึ๊ดถึงว่า อ่ะ แล้วก็แล้วไปเหีย บ่เป๋นหยังก็ได้ เพราะทุกๆ อย่างมันยังบ่เกิดขึ้นเตื้อ เฮาท่านตังหลาย อย่าเพิ่งไปเดือดร้อนฮ้อนใจ๋เตื้อ เอ๊ะ อนาคตไปๆ หน้า ลูกของเฮาเนี่ยมันจะได้เยียะก๋านเยียะงานอันใดก่อ พยายามส่งหื้อฮ่ำหื้อเฮียนนั่นนะ ปี๋นี้ก็เป๋นปี๋สุดท้ายละ จะเยียะก๋านเยียะงานอันใด มันจะก้าวหน้าไปตังหน้าได้ก่อ และอี่หล้าเฮามันจะเอาผัวตี้ไหน มันจะเป๋นคนดีกับคนบ่ดี กั๋วมันไปได้ผัวบ่ดี ไอ้น้อยเนี่ยแหม พอมันใหญ่ขึ้นมาเฮาก็กั๋วมันไปติดยุกติดยาเนาะ ป๊นขึ้นมาแล้วมันไปเยียะก๋านเยียะงานอื่น มันจะได้เป๋นเจ้าคนนายคนเลื่อนขั้นเลื่อนต๋ำแหน่งก่อ ก็ว่าจะได้โดนกลั่นโดนแกล้ง อ๋อ ไอ้หลานน้อยข้า ตั๋วอายุมอก 7 ขวบ 8 ขวบนี่ เออ จะไปฮ้ายเน่อไอ้เน่อ ฮ้ายไป ไปตุ๊บไปต๋ำไปตกนะ แข้งหักขาฮ้านนี่นั่นเหีย วันหน้าใหญ่มาจะเสียองค์กะ เยียะก๋านอะหยังก็บ่ได้ ก๋ายเป๋นความกังวลอกกังวลใจ๋ สังขารขันธ์ปรุงแต่งเต็มตี้เลย แล้วก็มานั่งเป๋นตุ๊กข์ เหมือนกับเรื่องเหล้านะ เหล้าเจี๊ยะ ก็อดใค่หัวบ่ได้ แต่ก็เป๋นเครื่องสอนได้ดีอะ ญาติโยมตังหลาย อย่างตี้เฮาได้ฮู้กั๋นนะเนาะ มานั่งกึ๊ดอยู่อะนะ มันมีละอ่อนสาวคนนึ่ง มอกจิฮิตเนี่ยก่ะ เป๋นสาวน้อยนะ อายุสักขึ้น 15 16 เนี่ย แม่มันใจ๊หื้อเอาข้าวใส่ปิ่นโตแล้วไปหื้อป้อมัน ป้อมันเยียะก๋านอยู่ เยียะก๋านอยู่ตังนา ตี้นาปู้นน่ะ ปรากฏว่าระหว่างไปเนี่ยมันก็ม้อยก็อิด แล้วมันก็ไปนั่งปื๊นก่อไม้หั้น ระหว่างตางตี้จะไปเถิงป้อมันปอไก๋ละ อ่ะ อี่ป้อไถนาอยู่ กว่าจะกิ๋นข้าวตอนนี่หาเมิน บ่าเดี่ยวนี้9 โมงป๋ายอยู่ มันฮ้อนก็หลบแดดหื้อหน่อย นั่งหั้นมันเย็นเนาะ ก็กึ๊ดเรื่องไปสะปะก็ม่วนเอียกะ เฮาก็เป๋นสาวน้อยแล้วเน่อ จิฮิต โอ๊ย แล้วจะมีป้อจายไหนมาสนใจ๋เฮา อี่ลู่ เอ๊ะ คนหล่อตี้ไหนจะมายินดีกับเฮาจ๊า นะ กึ๊ดไปอย่างอั้นอย่างอี้ ก็ต้องหน้าต๋าต้องหล่อแน่นอนเลย สูงดีผ่ออย่างดาราเว้ยนะ อี่เลย ยังบ่ผ่อตั๋วเก่ากั๋นเนาะ คนเฮานี่น่ะ ถ้าเปิ้นมาจีบเฮาแล้วจะใดฮะ เฮาจะต้องเล่นตั๋วก่อน หื้อเปิ้นหันก้าเฮา นะ เอ๊ะ เล่นตั๋วนักก็บ่ดี ถ้าเกิดว่าเปิ้นไปสนใจ๋คนอื่นเหีย ก็บ่ดีหะมะ เบาๆ เล่นตั๋วมอกปองงาม นะ อ่ะ แล้วทีนี้พอเวลาคบกั๋นเป๋นแฟนแล้ว โอ้ เขาจะต้องมาเอาอกเอาใจ๋เฮาเป๋นอย่างดี อ่ะ พอมันกึ๊ดหรอ เอาอกเอาใจ๋สักวันนึ่ง จะต้องมีหั้นวันน่ะ จะต้องซื้อแหวนหมั้นมาหื้อเฮาแน่นอนเลย โอ้ย ความคิดโมเมนต์นั้นเนี่ย เฮาหยังมาฮู้สึกมีความสุขขนาด แน่ กึ๊ดนี้เอา อู้ไปก็ยิ้มไปตวยลอ ดีอะ เป๋นตั๋วมันบ่หลุดมือมันน่ะนะ เนาะ กึ๊ดไปกึ๊ดมาแล้วก็ว่า เออ อันขอแต่งงานเฮาว่าคนเนี่ยหยังก็บ่ฮู้ หล่อก็หล่อเหีย รวยก็รวย วงเล็บ ชีวิตแต๊มึงจะได้อั้นบ่ได้อั้นบ่ฮู้ มันก็กึ๊ดของมันไปเรียบร้อยแล้วว่ามันแต่งงาน อี่หลอ พอแต่งงานแล้วเนี่ย วางแผนแล้วเฮาจะเอาลูกกี่คนนะ เอาลูกสักสองคนปะ เผื่อว่าแหมคนนึ่งมันเป๋นหยังไป ยังเหลือแหมคนนึ่ง เอ๊ะ เฮาจะเอาแม่ญิงหรือป้อจายนะ เอาแม่ญิงก็ได้ ป้อจายก็ได้ ลูกของเฮา เฮาฮักหมดอะ ถ้าเป๋นแม่ญิงมันต้องงามอย่างแม่มัน อี่ลูก มันบ่แยงผ่อตั๋วเก่าว่ามันงามบ่งามอะ ถ้าเป๋นป้อจายมันก็ต้องหล่ออย่างแฟนเฮานี่กะ ดู แฟนมันยังบ่ได้ แต่มันกึ๊ดไปปู๊นแล้วน่ะ อ่ะ แล้วพออี้ปุ๊บ เออ แต๊กะ วันก่อนนี้ได้ยินข่าวว่าลูกของไอ้แก้วนั่นต๋ายวะ จ๋มน้ำต๋าย นี่ถ้าลูกเฮาเกิดมาแล้วเนี่ยมันต๋ายแล้ว เฮาจะเยียะฮือ อี้น่ะ กึ๊ดอย่างอี้แล้วก็นั่งไห้โง่โง่อยู่ปื๊นก่อไม้หั้นน่ะ ญาติโยมตังหลาย โอ้ แม่มันก็ว่า อี่นี่มันเอาข้าวไปส่งป้อมันเนี่ย อย่างมาปิ๊กเตื้อ เป๋นเมินเป๋นนานแล้วไอ้เนาะ ตวยมาแต๊กะ ตวยมาก็ว่า โอ้ ก็หันอี่นี่อย่างมานั่งอยู่นี่ ปิ๊กไป ไปจ้วยแม่ซักผ้าแล้วไอ้เนาะ เข้าไปใก้ อี่หล้า มึงมานั่งอยู่ปื๊นก่อไม้เนี่ย โห ก็ปิ่นโตอยู่เนี่ย มึงบ่เอาข้าวไปส่งอี่ป้อเต๊อะกะ อี่น้อยเนี่ยมันก็อู้หื้อแม่มันฟังหมด ตั้งแต่ต้นจ๋นจบ แม่มันได้ยินจบแล้วไห้โง่โง่โง่หุยขึ้นมาว่า ญาติโยม อี่น้อยนะมันก็ถามแม่มันก็ว่า อี่แม่ อี่แม่หุยแล้วไห้เยียะฮือน่ะ มึงก็ดาย กูก็อินดูหลานกูก้า ไอ้ว่า หลานกูต๋ายอะ ไอ้ว่า เอ้ย ญาติโยมตังหลายเอ๋ย ปอกั๋นนะ แม่ลูกกู้นี้ เออ เนี่ย ญาติโยมตังหลาย เรื่องตี้มันยังบ่เกิดขึ้นเนี่ย ไปเอามากึ๊ดอะหยังอะ บ่มีประโยชน์ชนะเลย มันยังบ่ได้แต่งงานเลย อี่ตั๋วเนี้ย แล้วแม่มันก็บ่มีสติเดือดหัวลูกมันนะ ซ้ำไปอินดูลูกแล้วไห้โง่โง่เป๋นเหลือลูกมันก่อนน่ะ เออ ปอกั๋นนะ เจื๊อเดียวกั๋นนะ ก็ว่าอี้ อันนี้เป๋นเล่าเจี้ยนะฮะ บ่ได้มีตั๊ดกับใผสักคนเน่อ แต่ถ้ามันตั๊ดกับใผนี่ ขอโต้ษด้วยนะ อาตมาบ่มีเจตนา ก็คงบ่มีอะนะฮะ บ่มีอะ แหม เล่าเจี้ยบางครั้งก็เป๋นประโยชน์ชนะดี เนี่ย ศรัทธาญาติโยมเฮาต้านตังหลาย เออ จะไปกึ๊ดปรุงแต่งไปในอนาคตก๋าลเตื้อ อู้ง่ายๆ ก็คือว่าเฮาอยู่กับปัจจุบันอารมณ์ ปัจจุบันอารมณ์คือมีสติ เฮาอู้กั๋นกำว่าสติกับสติเนี่ยมาตลอดเลย แต่เฮาบ่เกยเอามาใจ๊เป๋นแต๊เป๋นว่า ลองลอญาติโยม บ่าเดี่ยวนี้สังเกตตั๋วเก่านั่งฟังธรรมอยู่เนี่ย โยมตั้งใจ๋ฟังอาตมาก่อ ถ้าตั้งใจ๋ฟังเป๋นสติ ฮู้ก่อว่าเฮาเนี่ยก่ำลังฟังธรรมอยู่ ฮู้ตั๋วทั่วพร้อมเป๋นสัมปชัญญะ คือความฮู้ตั๋ว แล้วพอเวลาสักกำนึ่งมันแวบไป โอ้ ต๋ายละ ก่ำลังนึ่งข้าวอยู่เนี่ยนะ สดไปผ่อแหข้าว อันนี้สติขาดตั๋วนี้ละ แล้วไปตางอื่นต่อ แล้วก็ปิ๊กปอกมา ซะลางเตื้อบ่ได้ไปไหนอะ ความกึ๊ดไปอย่างเดียว นั่งไปนั่งมาแล้วก็กึ๊ดไปตี้อื่น ก็เดี๋ยวสติปิ๊กปอกมาละ สติฮู้แล้วก็จิตมันปิ๊กปอกมา อย่างเงี้ย เฮาลองผ่อตั๋วเก่าลอ แล้วถ้ามันเป๋นอย่างเงี้ย เฮาจะห้ามมันได้ก่อ มันจะไปในอดีต กึ๊ดไปในเรื่องตี้ผ่านมาพ่อง กึ๊ดไปในอนาคตก๋าลไปหน้าพ่องเนี่ย มันบ่มีประโยชน์นะ ฮู้ละ สิ่งนี้พุทธเจ้าบ่ได้สรรเสริญว่ามันเป๋นประโยชน์อันใด บ่มี มันบ่ได้มีประโยชน์นะ แต่พุทธเจ้าหื้ออยู่กับปัจจุบันเนี่ย แล้วเฮาจะเยียะจาใดดี อ่ะ ก็บ่ยาก ถ้ามันกึ๊ดไปนะญาติโยม ก็ฮู้ว่ามันกึ๊ด ถ้ามันสะหล่ำขำกาเกยกึ๊ด ก็กึ๊ดว่า อ๋อ มันเอาไปละ ปาเฮาไปละ ฮู้ละ ฮู้ละ แต่เยียะ แค่เฮา กำว่าฮู้ละ เฮาอ๋อเนี่ย มันก็เป๋นปัจจุบันละ สติมันปิ๊กมาละโยม อ๋อ มึงจะจุกูกั๋นน่ะ มีประโยชน์นะอันใด ได้กึ๊ดไปก็เป๋นบุญ มีแต่บาปเกิดขึ้น คือบาปตางใจ๋อะเนาะ เป๋นมโนกรรม เออ เป๋นเหตุปัจจัยหื้อกูตุ๊กข์บ่ได้ มีประโยชน์ อันใดดีก็ปลื้มใจ๋บ่ได้ ลอกตั๋วเก่ามันผ่านมาแล้ว อะหยังตี้มันบ่มาเถิงเตื้อ ก็จะไปฟั่งตุ๊กข์มันเตื้อ มันอาจจะบ่เป๋นอั้นก็ได้นะ บ่ต้องไปวิตกกังวลมันนักล้ำ แล้วบ่ต้องไปวาดวิมานในอากาศฝันเพ้อพกนะ ว่าจะต้องเป๋นอย่างอั้นอย่างอี้ คนบางคนมันบ่ได้กังวลอนาคตบ่ดาย ญาติโยม มันกึ๊ดเถิงความสำเร็จไว้ก่อนน่ะ หมายความว่าอย่างใด เออ เนี่ย ไปเซาะเห็ดถอบ ฝนตกลอ เปิ้นว่าเห็ดถอบปู๊นน่ะ ดอยปู๊นดอยนั่นดอยนี่ เห็ดถอบลำ โอ้ เปิ้นขายกั๋นกิโลเป๋น 400-500 500 ปู๊นน่ะ เห็ดถอบใหม่นี่มันขาว โอ้ เฮาไปนี่เฮาต้องได้แน่นี่นะ วันพูกตั้งอกตั้งใจ๋ไปแต๊ กูจะเอามาสักปู๊นน่ะ 10 กิโลปู๊นน่ะ เนาะ กูจะขายลอ ห้าก๊อก ก๊อกนึ่งถ้า 500 นี่เนาะ มันกึ๊ดเนาะ ก๊อกนึ่งถ้า 500 10 กิโลกูก็ได้ 5,000 โอ้โห กูได้ 5,000 กั๋นเนี่ย อีนี่ ตกวันพูกมาเจ๊า เปิ้นเหมารถมันก็ไปตวย ไปมี มันบ่ใจ้คนเดียวเซาะลอ รถเครื่องวะ รถใหญ่วะ รถหยังจอดเต็มไปหมด ปุทโธธัมโมสังโฆ เปิ้นมันไปเซาะ เปิ้นไปเซาะก่อนแล้ว เซาะแล้ว เซาะแหม เซาะแหม เซาะแล้วกั๋นหั้นน่ะ เอาไปเอามา เอามาเอาไป ได้เหีย โอ้ย ก้นก๊อกนั่นน่ะ ได้มีเหียสัก 11 12 หน่วยกะแต๊ ปอกบ้านมา ขายก็บ่ได้ แก๋งก็บ่ปอกิ๋น เอ้ย หื้อดีว่ากู โอ้ย ต๋ายละ กูจะได้ 5,000 นี่กูบ่ได้สักกำ เสียอกเสียใจ๋ เอ้ย เนี่ย ตั้งความหวังอันเจิดจ้าล้ำไป เนี่ย กึ๊ดมาก อันนี้ก็เปิ้นฮ้องว่าวาดวิมานในอากาศ กะว่ากูจะได้ป๊อกเงิน 5,000 ได้เนี่ย บ่ได้กับ อันเนี้ย เห็ดถอบนะ แล้วมันมีราคาแปง แต่บ่ได้กึ๊ดเถิงตั๋วแปรมัน บ่ได้กึ๊ดเถิงเหตุปัจจัยอื่นน่ะเนาะ มันจะมีตั๋วเก่าคนเดียวฮู้ ตี้จะไปเซาะเห็ดถอบอะ ปุทโธธัมโมสังโฆ ใผก็ฮู้ข่าว เปิ้นก็ไปกั๋นนี่แหละ คนเก่งมันก็ได้อะ คนไปเจ๊าก็ได้น้อย คนตี้บ่แควนเต้าใดมันก็ได้ไปต๋ามนั้นกะ ไปล่าไปขวายก็เปิ้นก็เซาะเนาะ มันก็แล้วแต่แหม อันเนี้ยก็เลยบ่มีประโยชน์จะนะอันใดตี้เฮาจะกึ๊ดไปในอนาคต บ่ว่าดีหรือฮ้าย หื้ออยู่กับปัจจุบันนี่แหละญาติโยม มีสติอยู่กับปัจจุบัน ถ้าถามว่ากึ๊ดในอนาคต เฮาว่าวันพูกเฮาจะไปเยียะก๋านอันใดอันใดบ่ดีก้า เปิ้นบ่หื้อกึ๊ดก้า บ่ใจ้ เปิ้นบ่ได้บอกว่าบ่หื้อกึ๊ด แต่พุทธเจ้าเปิ้นบอกว่ากึ๊ดน่ะ กึ๊ดได้ แต่ต้องมีสติฮู้ว่ากึ๊ดไปแล้วมันมีประโยชน์ก่อบ่มีประโยชน์ เช่น เฮาวางแผน วางแผนว่าจะไปเก็บลำไย วางแผนว่าจะไปเก็บเห็ดถอบ เซาะหาเห็ดถอบ หรือไปเยียะก๋านนั่นเยียะก๋านนี่ เอาของไปส่งเจ้านาย อย่า พูกต้องตื่นเจ๊าเน่อ ตี 4 นะ ต้องเอาของไปละ ไปเจียงใหม่นะ ไปส่งของตี้กรุงเทพฯ อย่างเงี้ย อันนี้วางแผนนี่บ่เป๋นหยัง เพราะมีสติหรอก แต่ความหมายตี้มันบ่มีสติคือมันบ่อยู่กับปัจจุบัน มันเพ้อฝันพ่อง มันกึ๊ดกิ๋นแหนงแคลงใจ๋ เหล่านี้เนี่ยพุทธเจ้าว่ามันบ่มีประโยชน์ จงอยู่ด้วยความมีสติและสัมปชัญญะฮู้ตั๋วเฮา และก๋านมีแค่สติเนี่ยญาติโยม ในพระอภิธรรมก็กล่าวไว้ว่า เออเนี่ย แค่มีสติก็เป๋นกุศลละ คือหมายถึงว่าเป๋นบุญละ เฮาบ่ฮู้ความลับนี่เนาะญาติโยมเนาะ พอจิตเฮาเป๋นกุศลปุ๊บเนี่ย มีสติปุ๊บเนี่ย โอ้ ทุกสิ่งทุกอย่างมันดีงามหมดเลยนะ ขอหื้อเฮามีสติตั้งมั่น ขับรถก็ต้องมีสติ อู้กับใผก็ต้องมีสติ ถ้าขับรถมันบ่มีสติ ใจ๋ลอยอะ เสี้ยววินาทีกำเดียวอะ ปู๊นอะ มันจะได้ไปจูบกับก๋อไม้เหมือนกั๋นนะ นะ ถ้ามันอู้บ่กึ๊ดเหียก่อนตี้จะอู้น่ะ กำอู้น่ะมันจะเหมือนพ่นพิษ ดังกำตี้เปิ้นบอกไว้ว่า ก่อนตี้เฮาจะอู้เนี่ย เฮาเป๋นนายกำอู้ พออู้ไปแล้วกำอู้นั้นมันจะเป๋นนายเฮา คือหมายความว่าก่อนตี้จะอู้หื้อมีสติก่อน กึ๊ดพิจารณาว่า เอ๊ะ จะอู้ไปแล้วมันจะเป๋นประโยชน์ก่อ อู้ไปแล้วมันจะกระทบกระเทือนใจ๋เปิ้นก่อ กำบางกำเป๋นกำแต๊ก็แต๊ แต่จ้างตี้จะอู้นะ จ้างตี้จะอู้ อย่างบางครั้งอย่างอาตมาเกยอู้นั่นน่ะ ผัวกับเมียนั่นน่ะ ผัวก็ซื้อลำไปเนาะ เมียเนี่ยกิ๋นมาหื้อวางแล้ว แก๋งผักละอย่างเงี้ย ก็มันเก็มอะเนาะ เมียเนี่ยเก็มไปหน่อย แล้วใส่ฮานักหน่อย สุมาเต๊อะเอาอันจ๊อนเนี่ยกะลอกนะ ตักน้ำหีบกำนึ่ง ปุทโธธัมโมสังโฆ เมียมันถามว่า อ้ายลำก่อ ปุทโธ อันนี้เกลือตึงถุงมั้งก้าเนี่ย ตกเข้าใส่เนี่ย ว่าดีว่าแต๊ เอาหยังมาเยียะเนี่ย เอาตี๋นก็ว่าเอามือเยียะ ไอ้นะ ปุทโธธัมโมสังโฆ ญาติโยม สุมาเต๊อะ นี่ยกตั๋วอย่างเนาะ มันตึงบ่ได้กิ๋นข้าวแหมกำว่าอันนี้นะ มันบ่ลำก็ไปเซาะกิ๋นคนเดียว กำนี้เป๋นเรื่องเลยนะ เออ เป๋นเรื่องได้นะ ฝ่ายป้อบ้าน มันต้องจ้างอู้กั๋นเนาะ โอ้ แม่ วันนี้เนี่ยฮู้สึกว่าแก๋งผักละเนี่ยลำลำ ถ้ามี 10 คะแนนเนี่ย ป้อหื้อ 9 เยียะใดมันเถิงบ่ได้ 10 ก็เพราะว่าถ้าอี่แม่ลดความเก็มลงแหมน้อยนึ่งนี่นะ ได้เต๋ม 10 อะ นะ เอาเต๊อะ วันพูกเนี่ยนะ จะว่าจะแก๋งผักละก็ดี แก๋งเห็ดถอบ แก๋งหยังก็ดีอะ มันตึงลำเหลือเก่า เพราะว่าแม่ญิงตั้งใจ๋ทำใหม่ ลดความเก็มลง คนเฮาอะ ญาติโยม มันบ่ใจ้มีหยังนักอะ ก่อนจะอู้หื้อมีสติก่อนว่า จะอู้เยียะใดเนี่ย มันจะเป๋นประโยชน์ จะบ่เป๋นไปเพื่อความขัดแย้ง แม่นก่อ อย่างกรณีของสามีภรรยาคู่เนี้ย ปากจายมันบ่ดีลอ ปากปาเป๋นเหตุลอ ไปด่าอั้นมันก็บ่ได้กิ๋นข้าวเนาะ เมียก็เดือดร้อนก่ะ นั่นน่ะ คนเฮามันต้องจ้างอู้จ้างว่า มีสติ จะไปด่าใผ จะไปว่าใผ กึ๊ดเหียก่อน ว่าเฮาจะบ่ผิดบ่พลาดหยังอั้นพ่องกา หรือว่าเฮาจะไปด่าใผด้วยก๋านสอน สอนกับด่าก็บ่เหมือนกั๋น เพราะฉะนั้นเฮาต้องกึ๊ดหื้อมันดี คนเฮามันมีจิตมีใจ๋ มีความฮู้สึกนึกกึ๊ดเหมือนกั๋นหมดอะ บ่ต้องอะหยังอะ แม้แต่สัตว์สิ่งหิ่งห้อยมันก็มีจิตมีใจ๋ มีชีวิต ขนาดว่าเฮาจะไปว่าไปเยียะหยังสักอย่างเนี่ย มันก็ยังเป๋นกรรม มันก็ยังเป๋นเหตุปัจจัย จะเยียะใดหื้อเขาจะต้องได้เดือดร้อน เฮาจะเว้นได้เหีย ฉะนั้นควรตี้จะมีสติหื้อนัก ศรัทธาญาติโยม อยู่กับปัจจุบัน มีสติอยู่กับปัจจุบัน ฮู้อารมณ์ปัจจุบัน พุทธเจ้าบอกว่า เมื่อจิตมีราคะ ก็ให้รู้ว่าจิตมีราคะ อันนี้คือก๋านปฏิบัติธรรมแล้วนะ บ่าเดี่ยวนี้ อ๋อ ใจ๋เฮามีหยังพ่อง อ๋อ ใจ๋เฮามีความอยากอยู่ มีราคะตังต๋า หันฮูปก็งามแต๊เนาะ นะ หันมือถือใหม่ ใค่ได้มือถือใหม่หาเมาะ ทั้งๆ ตี้อันเก่าก็ใจ๊ได้อยู่ แต่อันใหม่เนี่ยมันยั่วยวนต๋าเหลือเกิน ราคาเต้าใด 45,000 ธัมโมสังโฆ กิ๋นไปวันๆ ยังบ่มีนะ เซาะหาได้เงินค่าแรงขั้นต่ำ ไปฮับจ้างเปิ้นได้ 450 แล้วจะเอา 45,000 เนี่ย โอ้โห จะได้เมื่อใดนั่นน่ะ บ่ได้ก็ผ่อนก่ะ อ้าว ผ่อนแหมแล้ว พอผ่อนแล้ว ส่งต๋ามตี้เฮาผ่อนนั้น ดีบ่ดีเปิ้นก็ยึดไปแหม จ๋าบ่ดีก็โดนปรับกา หรือหยังหื้อกั๋น เป๋นตุ๊กแหมอะ อยาก เฮาก็เพียงแค่มีสตินะ แล้วก็ฮู้ว่า อ๋อ ต๋อนนี้เฮามีความอยากตังต๋าอยู่นะ พิจารณาด้วยปัญญาว่า โอ้ ก็เครื่องใหม่มันก็ใหม่ มันแปงแต๊อะ เปิ้นแป๋งมาก็แอปพลิเคชันบางอย่างมันก็ดีแต๊ แต่ว่าประโยชน์ใจ๊สอยอะ เฮายังบ่ได้เอาไปเล่นเกมลอ เฮายังบ่ได้ไปส่งสื่อสารเถิงขั้นตี้เป๋นนักธุรกิจ 100 ล้าน เปิ้นทำออกมาอั้นน่ะ เฮาเอามาแค่โก้แค่เก๋นะ หื้อคนอื่นได้ชื่นได้ชมเหีย ก็ว่าน่ะ เมินๆ ไปมันก็เก่าอะ ก็เดี๋ยวคนอื่นก็เอามาจุ้ยเฮาแหมเมาะ อันใหม่ปู้นน่ะ อยากพิจารณาใจ๊ตั๋วนี้หื้อมันคุ้มค่าเหียก่อน แล้วเฮาก็ก้อยซื้อใหม่เอา อันเนี้ยถูกต้อง นี่กามตางต๋าก็ลดละ กามตางหู โอ้ เสียงอย่างม่วนแต๊ม่วนว่าไอ้ลอ ไปไก๋แต๊ไก๋ว่าต้องดนตรีเครื่องวงเนี้ยนะ ไก๋ก็ปู้นน่ะ ไป 20 กิโล โอ้ ไก๋ก็ไก๋เหีย ไปบ่ปอเมื่อคืนก็ไปยาก อันนี้บ่ไก๋นะ ตั๋วบ่ไก๋ตี้ไหน ปู้นน่ะ ข้างโฮงเฮียนเฮาหั้น เปิ้นเอาดนตรีมาเล่นลอ เออ จะไปแต๊ก่ะ ไปแต๊ก่ะ โอ้ สภาพไปบ่ดี เดินกระโดะกระดะเนี่ย แข้งขาบ่ดี ตังบนช่วงบนใหญ่ ตังช่วงลุ่มน้อย แล้วเดินก็บ่ดีฮะ เป๋นเปอะเป๋นปะ ก็เดี๋ยวไปต้าวฮะ เมื่อคืนเป๋นหลุมเป๋นบ่อ โอ้ย ลำบากเนาะ ก็ อ๋อ จิตเฮามีราคะตังหูนะ ต๋า หู ฮู้ดัง ลิ้น ก๋าย ใจ๋ ก๋ำหนดฮู้อย่างนี้ จิตมีราคะก็ฮู้ว่ามีราคะ จิตมีโทสะก็ฮู้มีโทสะ บ่าเดี่ยวนี้กูโขดอยู่นะ เฮาโขดแล้วนะ เริ่มโขดละ เริ่มมีอาก๋านบ่ดี บอกเปื้อนเลย อี่น้อย บ่าเดี่ยวนี้กูโขดอยู่นะ กูลมณ์บ่จอยนะ บอกไว้เลย ดีเลย เพราะว่าเปื้อนมันจะได้ระวัง ว่าอี่นี่ลมณ์บ่จอย ถ้าอู้นักไปกว่าเนี้ย เดี๋ยวเป๋นเรื่องกั๋นแน่ บอกไปเลย อ้ายเฮ้ย จะไปเยียะอั้นนะ อี่ป้อบ่จอบนะ ก็เดี๋ยวลมณ์ขึ้นแล้วก็ระวังนะ ต้องอู้ไว้ก่อน บอกเปื้อนมันไปเลยว่า บ่าเดี่ยวนี้ข้าอารมณ์บ่ดีนะ อารมณ์บ่ดีเน่อ ไปว่าอั้นว่าอี้นะ ก็เดี๋ยวถ้าอู้บ่ม่วนหูแล้วมันจะมีปัญหา ก็จะก้อยจ้วยกั๋นปะเล้าปะโลม หรือว่าพยายามบ่ปาก หรือปล่อยหื้อเปื้อนเนี่ยมีอารมณ์ตี้ดีไปก่อน บ่ใจ้ไปต่อมันแหม อารมณ์บ่ดีก็อารมณ์ตดนะกะ เอ้ยน่ะ เล่นไปแหมน้อยเนี่ย เปื้อนลมณ์บ่จอย มันได้ด่าหัวละ กุยหวดหัวกั๋นเป๋นเรื่องเลยนะ กำเนี้ย บ่กิ๋นเส้นกั๋นละ บ่เผาผีจี่กระดูก ก็ด้วยก๋านตี้อู้กั๋นแค่เมื่ออี้นะ มันบ่คุ้มค่าเลยญาติโยม เพราะบ่มีสติ พุทธองค์ถึงได้บอกว่าเมื่อจิตมีโทสะ ก็รู้ว่าจิตมีโทสะ มันก็ฮู้แล้วมันอย่างใด อ่ะ ฮู้ก็เดี๋ยวฮู้มันจะระงับยับยั้งตั๋วเก่าได้ แล้วมันจะดับไป แต่บ่ฮู้เนี่ยมันเหมือนไฟตี้มันลามทุ่งลามป่า ยิ่งมีใผว่าบ่ถูกหูก็เหมือนเอาฟืนเอาเจื๊อเข้ามาใส่ติ๊กๆ แม่นก่อ มันเป๋นอย่างอั้นแต๊ ดับทุกข์หื้อดับตี้ใจ๋ ดับไฟหื้อดับตี้เจื๊อ แม่นก่อ เพราะฉะนั้นเนี่ย เจื๊อมันอยู่ในใจ๋เฮาเนี่ย คือกิเลสโทสะเนี่ย เมื่อจิตมีโทสะก็รู้ว่ามี จิตมีโมหะก็รู้ว่ามีโมหะ คือจิตใจ๋มันมีความหลง คือมันมีความสงสัย มันมีความฟุ้งซ่าน เนี่ย อย่างตี้ว่าตะเกียมันกึ๊ดไปในอดีต กึ๊ดไปในอนาคต มันกังวลไปเนี่ย แสดงว่าจิตมีโมหะ ก็ฮู้ว่าจิตมีโมหะ มันหลงไปต๋ามอารมณ์ตี้มันบ่มีแต๊ มันเกยเกิดขึ้นแล้วมันดับไปละ แล้วหรือบางอย่างก็บ่เกิดขึ้นเตื้อ เฮากังวลไป อันนี้คือโมหะ เนี่ย มันบ่มีประโยชน์นะอันใดอยู่กับปัจจุบัน ถ้าคิดอย่างเงี้ย แสดงว่าโยมปฏิบัติธรรมขั้นสูงนะ บ่ใจ้ธรรมดานะ แค่ฮู้อย่างเงี้ย ญาติโยม ถ้าเป๋นสติปัฏฐาน เปิ้นก็ฮ้องว่าจิตตานุปัสสนาสติปัฏฐาน กำหนดพิจารณาว่าจิตเนี่ย มีราคะก็ฮู้ว่ามีราคะ มีโทสะก็ฮู้ว่ามีโทสะ มีโมหะก็ฮู้ว่ามีโมหะ จิตบ่มีราคะก็ฮู้ว่าบ่มีราคะ อ๋อ จิตเฮาบ่มีความอยากนะต๋อนเนี้ย จิตบ่มีโทสะ เฮาบ่โขดบ่เกลียด จิตบ่มีโมหะ เฮาบ่กึ๊ดไปตี้อื่น บ่ฟุ้งบ่ซ่านไป มีสติดีนะ ก็พิจารณาอย่างอี้ จะได้ฮู้ว่าจิตนี่ก็บ่ใจ้ของเฮา บ่ใจ้ตั๋วต๋นของเฮา ตอบกำถามตี้อาตมาได้ขึ้นกล่าวธรรมตั้งแต่แรก ตี้หมู่เฮาหลงยึดมั่นถือมั่นว่าจิตนี่เป๋นเฮา เป๋นของเฮา เป๋นตั๋วต๋นของเฮา ตี้แต๊ก็บ่ใจ้ แม้แต่ก๋ายนี่ก็บ่เป๋นของเฮา บ่มีอันใดตี้จะเป๋นของเฮาเลย เกิดขึ้นด้วยเหตุด้วยปัจจัย สุดท้ายแล้วก็ไปต๋ามธรรมชาติมัน เอาละญาติโยมตังหลาย โอ้ อู้มาเมินเนาะ อาจจะบ่ค่อยได้เปิดโอกาสหื้อญาติโยมได้โทรเข้ามา ต๋อนแรกอาตมาก็บอกเบอร์โทรผิดไปหน้อยนึ่ง ต้องขออภัย พอดีโทรศัพท์แหมเครื่องนึ่งก็ก่ำลังตั้งค่ามันใหม่เนาะ ลองโทรเข้ามาเนาะ 063 839 9309 นะ อันนี้เบอร์นี้ถูกต้องเนาะ ญาติโยมโทรเข้ามาเน่อ ว่าฟังวันนี้แล้วเป๋นจาใดนะ ศรัทธาญาติโยมได้ฟังแล้วก็กึ๊ดหันเป๋นอย่างใด มีกำถามอันใดพ่อง หรือจะหื้อก๋ำลังใจ๋อันใดก็โทรเข้ามากั๋นได้ 063 839 9309 เนาะ อันนี้ก็อนุโมทนาทุกๆ สาย บ่ฮู้ว่าโทรศัพท์นี่มันเซ็ตก้าพร้อมหรือยัง อ่ะ โทรเข้ามาละ 2867 เนาะ ขออนุญาตฮับสาย เจริญปอน เจ้า กราบนมัสก๋านเจ้าพระอาจ๋ารย์ จากไหนจ๊ะ อ๋อ ยายเวทบ้านหนองไหวเจ้า ยายเวทบ้านหนองไหว วันนี้ฟังเรื่องดังกล่าวตี้อาตมาได้อู้มาแล้วเข้าใจ๋ดีก่อ เจ้า เข้าใจ๋เจ้า แต่ว่าก็มีความสุขดี ตี้ต้านว่าเรื่องมือถืออะหยังติด ยึดติดอย่างนั้นนะ แล้วก็บางครั้งก็โยมก็กึ๊ดเหมือนกั๋นว่า เฮาไปติดนัก กึ๊ดนักมันก็บ่ม่วนใจ๋เนาะ เหมือนกับไลน์ของโยมตี้หายขุมฟังธรรมนั่นแหละ แม่น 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 ถ้าเดี๋ยวเหตุปัจจัยมันพร้อม มันก็ตึงได้เข้าไปอยู่ เนาะ เจ้า อันต๋อนแรกๆ ก็บ่ม่วนใจ๋เนาะ ง่อมกึ๊ดเถิงหมู่กลุ่มฟังธรรมทุกท่านเนาะ อ๋อ เดี๋ยวนี้ก็ทำใจ๋ได้แล้วเจ้า เออ ดีละ เดี๋ยวถ้าปะกั๋นก็มีเหตุปัจจัยได้เข้าไปใหม่เนาะ มันตึงมีเหตุมีปัจจัยเนาะ ถ้าบุญเถิงกั๋นมันตึงได้เนาะ ใจ้ ใจ้ เอาเหตุเอาปัจจัย พุทธเจ้าว่าเหตุปัจจัยเนาะ เจ้า เข้าใจ๋ดี ดีเจ้า ฟังธรรมวันนี้อนุโมทนาบุญตวยนะเจ้า โอ้ เป๋นก๋ำลังใจ๋ สาธุ พระอาจ๋ารย์เจ้า สาธุเน่อ หื้ออยู่ดีมีสุขนะ เจ้า สาธุ สาธุเจ้า สาธุ อันนี้ก็ยายเวทเนาะ จากเจียงใหม่ เปิ้นได้โทรเข้ามากั๋น 2105 ขออนุญาตฮับสาย เจริญปอน นมัสก๋านเจ้า อาจ๋ารย์ เออ น้อง ปุ้นก้า หนองบัวแดง ปุ้นก้า ตางปุ้นก้าเหมือนกั๋นน่ะ เจ้า เออ ยาย เจ้า ฟังธรรมเป๋นจาใดพ่องวันนี้ โอ้ วันนี้เข้าใจ๋ดีเอ้ย ใจ๋ดี ได้ธรรมะ ได้ธรรมะดีเนาะ เจ้า อยู่กับปัจจุบันเนาะ กำนี้บ่ไปกึ๊ดไปตางใดแล้วด่ะ บ่เป๋นห่วงลูกห่วงหลานแล้วก้า กำนี้เนาะ ลูกหลานก็อยู่เดียว บ่ได้ไปกึ๊ดหยัง โอ้ ดีละ ดีละ เป๋นผู้สูงวัยตี้น่าฮักแต๊ยาย อยู่ ลูกหลานอยู่แวดเนี่ย โอ้ ดีละ ลูกหลานเป๋นบุญน่ะ มียายเป๋นสรณะตี้เปิ้งเนาะ ตี้เปิ้งตางใจ๋ เจ้า แล้วก็ ว่าใด ทุกวันนี้ก็อยู่เนี่ย บ่ได้ไปเยียะก๋านนะ เฒ่าแล้วเนาะ 80 กว่า บ่เยียะมันเนาะยายเอ้ย มีอะหยังตี้จะทำ มีกิจตี้จะต้องทำบ่กี่อย่าง อาตมาแนะนำหื้ออยู่กับปัจจุบันเนี่ย มันได้บุญดี เตื้อกับสมาธิภาวนาไหว้พระสวดมนต์ เอาละ เฮาบ่ต้องไปกึ๊ดว่าเป๋นภาระลูกหลาน ลูกหลานเขาซ้ำดีใจ๋ตี้เฮาเป๋นอันร่มโพธิ์ร่มไทร เป๋นสรณะตี้เปิ้งหื้อเขา อันนี้คือหน้าตี้ของเฮา เพราะ เจ้า อันนี้ยายสบายใจ๋ได้เน่อ วันฟังเปิ้นถ่ายทอดวัดพวก เออ ป้าเป้าอะ เออ ดีละ ดีละ ติดต๋ามเต๊อะ ต๋นใดก็ได้โยมเฮ้ย ต๋นใดก็ได้ฟังไปเต๊อะ ตึงเป๋นประโยชน์ เป๋นบุญหมด อาตมาสนับสนุนเน่อ ฟังครูบาอาจ๋ารย์พระสงฆ์องค์เณรเปิ้นเตสน์ ดีละ เจ้า เออ เวลาหมดแหละยายเฮ้ย อนุโมทนาบุญเน่อ เจ้า โอ้ จบคือแล้วเนาะ แม่น แม่น อ่ะ ตะอี้ก่อนเนาะ เวลามันหมดแหละ เดี๋ยวโอกาสหน้าอู้กั๋นใหม่เนาะ เจ้า สาธุ สาธุ เออ เวลาก็เหลือน้อย อาตมาก็ เนาะ มันเวลาบรรยายมันก็มีจ๋ำกัด บ่เป๋นหยังโยม ก็เอาต๋ามเหตุปัจจัยเนาะ จาใดก็ขอหื้ออยู่เย็นเป๋นสุขกั๋นทุกท่านทุกคน ขอหื้อมีความสุข สมมุ่งมาดปรารถนา สิ่งใดเป๋นไปโดยชอบประกอบโดยธรรม ก็ขอหื้อพลันสำเร็จ ขอหื้อทุกท่านจงมีสติอยู่กับปัจจุบัน ขอหื้อทุกท่านได้เถิงมรรคผลนิพพาน ป๊นตุ๊กข์ในสังสาร